สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซี บ่ว่าชาวลาวชาวไทยเนาะ หรือว่าอยู่ต่างประเทศเนาะพี่น้องเนาะ สำหรับคนที่มักแนวทางเนาะพี่น้องเนาะ สำหรับคนที่มักเล่นเนาะพี่น้องเนาะ สำหรับแนวทางหวยลาวพัฒนาเนาะ ของงวดวันที่ 3 เนาะพี่น้องเนาะ นี่คือชุดสรุปเนาะพี่น้องเนาะ สำหรับชุดสรุปเนาะ ให้เด่น 9 กับ 0 เนาะ สำหรับชุดสรุปเนาะพี่น้องเนาะ ตัวกันไว้คือ 92 เนาะพี่น้องเนาะ แต่มาเบิ่งผลมันออกนำกันเนาะ สำหรับชุดสรุปเนาะ หวยลาวพัฒนาเฮาเนาะ งวดวันที่ 3 พฤศจิกาเนาะ ข้างล่างออก 12 ก็เป็นตาเสียดายอยู่เนาะพี่น้องเนาะ นี่ให้ 92 ออก 26 พี่น้องนี่ ถ้าไผไปกลับหัวก็คงสิปังเนาะพี่น้องเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะครับเนาะ ของงวดวันที่ 5 เด้อพี่น้องเด้อ บัดนี้สำหรับชุดสรุปเนาะพี่น้องเนาะ บ่าวก็สิมาสรุปให้คือเก่าเนาะ 5 พฤศจิกา 68 สำหรับชุดสรุปเด้อพี่น้องเด้อ หวยลาวพัฒนาเนาะ งวดวันที่ 5 สรุปก็สี่คู่สี่หางคือเก่าเนาะพี่น้องเนาะ สำหรับชุดสรุปเนาะพี่น้อง สรุปนี่ให้แค่สี่หางพอเนาะพี่น้อง ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ นี่ สำหรับชุดสรุปเนาะ สำหรับเด่น ให้เด่น 4 กับ 5 เด้อพี่น้องเด้อ นี่ เด่น 4 กับ 5 เนาะครับเนาะ นี่สำหรับชุดสรุปเนาะ นี่ เด่น 4 กับ 5 เพราะฉะนั้นก็เอามาจับคู่นำกันเลยเนาะพี่น้องเนาะ บัด เด่น 4 กับ 5 จับคู่เลยพี่น้อง 46 48 56 58 ระวัง 9 เด้อพี่น้องเด้อ ระวัง 9 เนาะ เพราะว่า 6 กับ 9 ตัวเดียวกันเนาะครับเนาะ นี่ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดเด้อพี่น้องเด้อ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ มันสำหรับชุดสามตัวเนาะครับเนาะ 648 648 นะ ให้เม็ดเดียวเนาะ นี่ก็คือชุดสรุปเด้อพี่น้องเด้อ นี่ มักก็ตามเนาะ บ่มักก็เลื่อนผ่านเนาะครับเนาะ สำหรับคลิปนี้เนาะ บ่าวก็ฝากพี่น้องเพียงส่ำนี้เนาะ อย่าลืมกดไลค์กดแชร์ กดติดตามช่องบ่าวภูมิบ้านนาเนี่ยเด้อพี่น้องเด้อ สำหรับคลิปนี้ก็สวัสดีครับ